দেখরায়নি রে বো, গাড়িখানর কিতা অবস্থা করছে। ফুয়াগুরে কইছি, ইগু ড্রাইভার বালা নায়, ই ড্রাইভারর গেছে আমার অত টেকার দামি গাড়িখান দিস না। হায় রে হায়, দেখরায়নি, পুছেও না রে বো গাড়িখানতা, ময়লায় ভরি রইছে। হায় রে হায়, নষ্ট করিলাইছে। আর ইগে সলই এগু দেখিয়ার রে বো, ইগে বিড়ি খায় মনো কয়, আর অউ টিপটাপ মারছে না, আস্তা দিন থাকি অউ গাড়ি অখানর ন, হ্যাঁ? ইনকাম নাই, অত টেকার গাড়ি, ড্রাইভার বদলাইলাওয়া লাগবো। ই ড্রাইভার আর রাখতাম নায়, বদলাইলাইমু। খাইছলত বালা নায় ই ড্রাইভার ইগু। ইয়াল্লা, ইয়াল্লা, দেখরায়নি রে বো, অত টেকার মাড়ার মেশিন অখান দিলাম কিনিয়া, আউগিয়ে চালায় না। হ্যাঁ, মেশিন অখান বন্ধ তো থাকতে থাকতে জঙ্গারে খাইলার। হ্যাঁ, ড্রাইভার অগু গেল কই? ইয়া আল্লাহ, অউ নু দেখিয়ার অনো বিড়ি সিগারেট কিতা খার নাকি? ও বেটা, বই আয়, ও বই আয়। গুলাম খানর হিনো কিতা করস বইয়া? বিড়ি আনি যাচ্ছিলাম বা। বিড়ি খাওর আর ঘরর খাওরা, আমার মেশিন ইগু বন্ধ কেনে? টেকা পয়সা কুন্তা দেস না, হ্যাঁ? না, না, কামো ঝামেলা আছিল আর ইয়ো একটু ইয়ো অই গেছে, আমার আরো কাম আছে রে বা, সুশুকুল ইনতে হারি আমার। এই গুলামর গুলাম। অখন আর অইতো নায় রে বা। বাংলা মাতস না কেনে? ইতা ইংরেজি কিতা মাতস? ইংরেজি, গুলাম আমি তো খানর। আরবি ভাষা বুঝি রে বা, বাংলা ভাষা একটু মাততে একটু সমস্যা অই যায় রে বা। আরবির ঘরর আরবি, আমার গাড়ি বন্ধ করিয়া কত টেকা লস করাইছত গুলাম খানর। যা অন থাকি, হর গি যা, যা অন থাকি, হর, হর। ড্রাইভারর ঘরর ড্রাইভার, ড্রাইভারর ঘরর ড্রাইভার অকল, হ্যাঁ? আমার প্রোডাকশন হাউসো সমস্যা ধরাইলা, দুনিয়ার যা বাদে বাহল্লি ড্রাইভার অকল আছলা, হকলটি আইয়া আমার অনো জেগা লইছইন, গুলাম অকল, ইতারে দিয়া কুন্তা অইছে না। দেখি চাই এবার মেরামত আলী চাচার ভাই আইরা অস্ট্রেলিয়া তনে। দেখি আমার কোমরো তো যে সমস্যা রে বো। দেখি তুরা টেকা উকা দেয়নি। ভাইসাব, ভালা আছো নি? জি অয়, আল্লায় রাখছইন রে ভাই। কুনু তুমার ভাই অখন হুনলাম বিদেশ থাকি আইরা, কিতা খবর টবর? ওই রে ভাই, রুজি রোজগার নাই। বিল্ডিং খান কিতা ফুরাই লাইছলায়? না রে ভাই, ও কুটু মুটু খান পারিয়ার না, টেকার অভাবে রে ভাই। অত টেকা হুনি পাঠায় লন্ডন থাকি, কিতা করো ভাইসাব টেকা? আয় রে আয়, ও কিতা করছে রে ভাই? ই চলা টেকা উকা পাঠায় না রে ভাই, ও তুড়া তুড়া পাঠায়, কুনু রকম খাই অগুন দিয়া রে ভাই। ইয়া আল্লাহ, ইতা মাতলায় কিতা ভাইসাব? না রে ভাই, ও কুনু রকম চলিয়ার। মাত্র। তুমরা মনো কররায় চলা মারি দের মনো কয়। ই কুনু চলা উলা মারের না রে ভাই। ও কুনু রকম দিন ভাত কাটিয়ার খাইয়ার। ও কুনু রকম ও কুটি মুটি ঘর এখান তুলছি। আচ্ছা, আচ্ছা। ও ফুরাইতে পারলে হুরুতা মুরুতা ওটা রইবা রে ভাই। শুনলাম লন্ডন থাকি আইরা। হুরু ভাইসাব, কিতা খবর? আয় রে ভাই, লন্ডন নায় রে ভাই, সৌদি আরব থাকে। ও, আচ্ছা, আমার হুনাত ভুল অইছে। ওই, ওখানু। আচ্ছা, আচ্ছা। আর তারে কইলাম, এখন আইতো না, তার টিকেট মিকেটো যে দাম রে ভাই, সারা টেকা যাইবো গি। ও, ইটা টেকার লাগি তো হে বুঝের না। বাড়িত আইলে ঘর খান ফুরাইলে বেটিগু তো আনার দরকার, তার তো ও নিচে। আয় রে, আয় হি, সময় গেল গিনে বা, হ্যাঁ। আল্লাহর হুকুম আনবো নে এমনেও। অখন যে ও অত টেকা, অত টেকা খরচ করি ও বাড়িত আওয়া, কও চাই অখান জিনিসটা ঠিক অইবো নি? কতটা টেকা যাইবো রে ভাই? আর ও রে ভাই, হ্যাঁ। বুঝবাইছত নি? আর ও ফকির ফকরা যেটা গাঁওত আছইন, ওটা পাগল অই যাইন, ও বিয়ানে এগু রে ভাই, আর বিয়ালে এগু, ও খাইলে এবলা রাইতে গুয়াইছে রে ভাই, বুঝবাইরে নি? আন্দাইর বান্দাইর ভাই। আন্দাইর আইছে রে ভাই, মাইলে নেওরা আন্দাইর কিলা যে ও বাড়ি খান তুকাইয়া বার করলো। গাঁওত কিতা আর নাইনি, লন্ডনি বিদেশি নাইনি। হকলটি আইয়া ও আমার অনো মরে আর জেগা পায় না রে ভাই। আচ্ছা। ইতার যন্ত্রণায় বুঝবাইছত নি, মুরগর কুটিত লুকাইয়া ও জান বাঁচে না রে ভাই। ওই, কিতা খবর এর মাঝে? আসরে নি রে ভাই, আমি আও দুঃখে কইয়ার রে ভাই, তুই তো বুঝবাইরে না। আসরে। তোর বাড়ি যদি ওলা দুগু এগু যাইতা রে ভাই, হ্যাঁ। তে দেখে গরুর গোয়াল ঘরো গিয়াও জান বাঁচলো না নে, তোর লুকাইতে পারলে না নে। আরে, ও দেখো ভাই, আমরা আবার আসরে নি রে ভাই। আসি দিলাম দেখি তোমার মাতে আসা। আয় রে আয়, হ্যাঁ। ফকির ফকরার কি যন্ত্রণা রে ভাই। হ্যাঁ, আল্লাহ দিলে এটা দেওয়া লাগে। আরে দেওয়া লাগে তো রে ভাই, নিজে বাঁচতে অইব, কুতুবুড়ি ঘর এখান ফুরাইতাম পারিয়ার না, আমার ওখান ইয়ে করলে না, আমার হুয়াইয়া না তোমারে দিতাম। ও। হ্যাঁ? তখন আমি মরিয়া তোমারে উপকার করাত লাগতাম, পারমুনি? হ্যাঁ? হয়, হয়, ঠিক আছে। তে আর এবলা যাও, আজানোর সময় অই গেছে, হয়। নামাজ নুমাজ পড়ো গিয়া, আচ্ছা। আমিও যাই। বাড়িত নি বা? ও মেরামত আলী চাচা, ও মেরামত আলী চাচা, ও মেরামত আলী চাচা। ইয়া আল্লাহ, গুলাম খানর এখন কিগু বে নু, নমাজ খান এবলা পড়াত গেছি, দেখরায়নি, দেখরায়নি, শান্তিতে নমাজ খানও পুরাইতাম পারলাম না। কিতা বেটা দেখি, কিতা কও চাই, কিতা দরকার? তোমার ভাই বুলে বিদেশ তনে আইরা, অস্ট্রেলিয়ান তনে। অস্ট্রেলিয়ান আনালে যেছা খান থাকি আউকা রে বাবা, তোমার কিতা দরকার? ইতা দিয়া তুমি কিতা করতায়? বাবা রে, আমার কোমরো যে সমস্যা, তাহলে 2 টেকা উকা দিও বা। ইয়া আল্লাহ, ও তো গজবি মাত লাগাই দিছে। কিওর টেকা বেটাও, এবলা হুরু হুরু ঘর এখান তুলছু, ওখানও পুরাইতাম পারিয়ার না। হে, ইনোর লেয়ার তোরে খেগিয়ে দিল ইনো আইতে। শুনলাম বা, ইরা তাইন অস্ট্রেলিয়ান তনে। কোনো ফেলেই ন উঠলো না, এর আগে ই লেয়ার তোরে খেগিয়ে দিল, আর পাগল অই গেছত, একটা টেকা নাই, ও নাসির বিড়ি খাইতাম একটা টেকা নাই। গুলাম খানর গাড়ি ঘোড়া হকলতা বন্ধ, ড্রাইভার কিন্তু টেকা দেয় না, গাড়ি চালায় না। আর তুই যা, যা, যা কই যা, মেরে চাইস না আবার, দেখরায়নি, কমিনর ফুয়ার কারবার, চায় আবার চোখ লাল করিয়া চায়। গুলাম খানর ফকির ফকরাইন্তর জ্বালায় টিকতাম পারলাম না, নামাজ খানও পারলাম না পুরাইতাম। রানী মেরামত আলীর অত ধন সম্পদ থাকতে আমি গরিবরে দিল না, তার ইতা ধন ফিকরা হইবা লাস্টে দি আমারে গাইয়া দিল। যাই আর কি। কিতা রে ভাই, তোর শরীর মরিল আছে নি রে ভাই কিছু বালা? ভাই সাব, আমি তো দেশো আওয়ার লাগি বউত দিন থাকি চেষ্টা, ওলা জানে খর তোমারে দেখার লাগি, বুঝছো নি? আর ও আর আল্লাহর আওলা আইছি, বুঝছো নি? আর আমি ইলা কিছু আনতাম পারছি না, ও তুরাতুরি আনছি, বুঝছো নি? তোরে কইলাম রে ভাই, এখন না, ও ওটা টিকেট মিকেটর বড় দাম রে ভাই, কইলাম তোরে কয়টা দিন পরে আয়, তুই লাগাইলে ই বিজালা খান, দেখছাই। ভাই সাব, কই দেখিয়া যাইমু, ও আমরার এলাকার মানুষও দেখিয়া যাইমু, আর কইলাম না নি, ওলা জানে কর। তো ড্রাইভার সাব, গাড়ি সাতার উতার নি দেবো? জি না, সাতার না। চলে তো আল্লাহর রহমতে। ও, আল্লাহর রহমতে চলে বা বালা। আপনে কতদিন ছুটিত আইলা বা? আমি আইছি রে ভাই, 6 মাস থাকমু নে। ও, আচ্ছা নি বা। তো বালা রে বস, আচ্ছা। তে আমরা দেখিও কি যাইও রে বা। আর গাড়ি আমি খেয়াল করি কাম উম করাইয়া দিও, না কিতা? ভাই সাবরে কইলা না, ভাই সাবরে তো টেকা পয়সা দেই, গাড়ি ঘোড়া কাম করা। ইয়া আল্লাহ, ইয়া আল্লাহ, ওখান কইরে নি রে ভাই। ও দুগু ড্রাইভার আছলা, এগু মারার মেশিনর আর এগু আমার ও গাড়ির গিয়ে গাড়ি বন্ধ করিয়া গাড়ি জঙ্গল লাগাই দিছে। পরে আমার ও ফুয়া ওগিয়ে কিছু না চালায়, ও বাতি জাগু বালা আছে, ও হে এখন চালাত। আস্তে আস্তে যাইও রে বাবা, গাছ গাড়া দেখিয়া যাইও। তাইন আমরার নিজর মানুষ খেয়াল করি চালাইবা, ওটার লাগি তো আপনারে আমি ফোনও কইলাম না নি, যে তানরে দেওয়ার লাগি। ইটা? ওই, ওই। ও ভাই, ডাইনে হামাই দিও রে বউ, সামনে। ও বাদি যাইও কি বাউয়ে দিকে ডাইনে হামাইয়া। হয়, হয়, যাইমু গিয়া। ও বাদি গিয়া যাইমু রে, ও বাদি গিয়া তো যাওয়া লাগবো। ওই শর্ট রাস্তা যাইমু। হ্যাঁ, শর্ট রাস্তা। ঘুরাইয়া লাভ নাই। হ্যাঁ, হ্যাঁ। ইবায় যাইতে আরো ফকির ফকরায় পাইলিবা রে ভাই। আর তুই তো আরাবি সারাবি ওটা মাতিস না রে ভাই, বেরিলিবা রাস্তা। মুখ ঘুরিয়া রাখ। বুঝছো নি বা ড্রাইভার বেটা? খেয়ালে যাইও, ফকির ফকরায় পাইলে বেড়া লাগাই দিবা। ভাই সাব, এরে মিষ্টি উষ্টি কিছু লই যায় না নি, ও যে গাঁর যে হুরুতা মুরুতা আইয়া বিরু করবা। আয় রে ভাই, ইটা গাঁর মানষে ভোট খাইরা রে ভাই, ও গত নির্বাচনো ভোট খাইছইন, আর কাম নাই। ওই, আত তুলিও না, ও তা খালি পয়সা খুঁজিবা, আরো ফাঁসি যাইমু। না, বিজালাত। আমরা এলাকার মানুষ, তারারে তো আইছি বিদায় গিয়া আমি কোয়া লাগে। গুলাম খানর কইছি আর তুলতো না, হারছে হাসাইয়া, বুঝাইয়া কইলে বুঝে না। কুনু রকম যাইতাম কি বাড়ি খানো। দেখো চাই ভাই, আমরা এগুর পাঞ্জাবি ফাড়িলি বেবে। দূরই থাকি মাতলে অয় না নি, না, এ ধরিল আঞ্জা করি। ভাই সাহেব, ইলা কইন না, আমরার দেশর ওই দেখো, কত উরুতা মুরুতা আইছইন দেখার লাগি আমারে। আইও, অখন নয়া বাড়ি যাইতাম না পুরান খানো? ইখান ওকে নি? না, ইখান কাম ফুরছে না। তো চলো নয়া খানো। পুরান খানো ইনো যাইতা কিতা, ফকির ফকরায় বেরিলিবা। বুঝ পাইছো নি? ভাই সাহেব, আমরা আর তুমি যাও, অখন লগুক ধরিও না। নাই, টেকা পয়সা নাই এমনে। আয় রে, আয় রে, আয় রে। এই গুলাম অকল, অত উরুতা মুরুতা লগ ধরলা কেনে রে? এই যাও বেটাইন, কুনতা নাই, লগে কুনতা নাই। যাও, টেকা পয়সা নাই। লেদার খানো ভাই সাহেব? এরে তুমি আগে যাও, পরে থাকি গিয়ে দরকারি মালপত্র টান মারি লইয়া যাও। না ভাই সাহেব, নিতো না, এগু আমার বাইক না নানি। যাও, আগে যাও। কইলাম ভাই সাহেবরে মিষ্টি মাষ্টি আনতাম, তাই লগ ধরছইন। এই হুরুতাইন যাও বে, আইও না। এই, ইগু টানিয়া নিতে নিতে ইগু নষ্ট করি লাইছে। দরকার অয় আমার ওগু কান্দো দিলা বইয়া নিমু গিবে। ওগু আমার কান্দো দিলাই। না ভাই, কান্দো লইলাই। না, তুমি লইতা এখানে, ও বাইক নাই লইব। নষ্ট অই যাইব নিতে, তার কান্দো দাও নাইলে। দিলাও, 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 দিলাও। মাই গো, যে ওজন দেবো, খেয়ালে লইও, ভাঙ্গিলিবায় অকলতা। ও ওলা যাও, আমি ধরমু নাইলে সাইডে দি। ধরিও। ফালাই দিবায়, ফালাইলে কাম বাড়াইলিবায়। অত টেকার মালপত্র। যা রে ভাই, তুই আগে যা, বেরিলিবা মাইনষে। আমি কইছিলাম, ও বাড়ি যাইতাম কি? ইবা আইয়া মাইনষে বেরিলাইছে। তোরে আইতে সময় রে ভাই, অত করিয়া বুঝাইলাম রে ভাই, আতখান লামাইয়া আয় রে ভাই, আতখান তুলিস না। হে, ও যে আতখান তুলিয়া সর্বনাশ করলে, অখন ঘর থাকি বার অইতে পারবে নি? মানুষ আর মানুষ, আর ফকির ফকরা হকলটি আর সোনার নগুজে। না। ইগু এক ফকির নি হুন। যদি গিয়ে মলম পাইলায়, খবর পাইলায় মেরামত আলীর ভাই সৌদি আরব থাকি বাড়িত আইছইন, তে তুমার দুয়ার ছাড়তো নায়, অনো বই রইব। ইলা কইও না ভাই সাহেব, আমরা একটা জিনিস বুঝতে অইব, তারার লাগি আমি আলাদা কিছু আনছি, বুঝছো নি? আর ও আমরা আনছি যে গাড়ি ঘোড়া, ঘরর কাম কাজ রইছে না নি, অগুইন করতে অইব, বুঝছো নি? আয় রে আয়, টেকা পয়সা কিছু বাঁচে যদি, ও 6 ইঞ্চি এখান কিনিলাইমুনে, ই ফকির ফকরারে দিয়া কিতা অইতো রে ভাই? আছে তো দুই চাইরটা। আরে তাকে না কেনে আরো এখান কিনিয়া, এ খালি ফুরাইলাইমুনে, ইতারে দিলেই তো বিনাশ অই যাইব। এমনে কেনে দিতাম রে ভাই মাইনষরে। আচ্ছা দেখি এখান, দেখমুনে গিয়া ভাই বারে, ইটা আল্লায় দিবা। তো গরিব গুড়ারে দিলে আল্লায় দিবা। বুঝবাই। কার বখতে কোন ভাই আর টেকা পয়সা? তোরে বুঝাইতাম পারতাম নায়। ও ফকির ফকরার লাগি যেগুইন আনছত, ওগুইন আমার গেছে দিলাই। আমি নিজর আতে বাকিয়া দিমুনে, তুই হকলরে চিনতে না। ওই, দিমু, আমি দিমু। ইয়াল্লা, বিদেশি ভাই সাহেব কোন দিন আইছো? ইয়াল্লা গর্দন, তুই ইনো কিতা বে? এই, কুনুগুন আইনি বে ঘরর মাঝে, ইগু আইতে আইতে দেখরায় নি, আমরার বেডরুমো আইয়া হামাই গেল। চুপ যাও ভাই সাহেব, চুপ যাও, আমি বুঝি। ইয়াল্লা ভাই সাহেব, তুমি আর তো কইতে আসলা, তাইন যেন আইরা বিদেশ থাকি। না, আমি আইছি ও গত কাইল বিকালে, বুঝছো নি? আইয়া রেস্টো আছিলাম, তো অখন বইয়া ভাই সাহেবর লগে গাড়ি ঘোড়া ব্যাপারে মাতিয়া। তুমার কথা ভাইর মনো আছে। ইয়াল্লা গর্দন, একটু হরিয়াও বাস না কেনে। দেখো না বেকায়দা ফুড়ির কারবার, আমার বাইকটার উপরে আইয়া উঠি যায়। না, সমস্যা নাই, তাই তো আমরার নিজর গাঁওর মানুষ না নি। গাঁও থাকলে কিতা অইল? বও গো বইন, বও। উপরে আইয়া উঠি যাইতো নি। আয় রে ভাই, তুই ও সাইডে আয়, ভরসা নাই, উপরে উঠি যাইবো। আমি জানি, আমার ভাইগু আইয়া আনলে গর্দন, অন্তত পক্ষে তুই সোনার উনে আইয়া একটা হামলা করবে। হ্যাঁ, বেডরুমো হামাইয়া লুকাইয়া বইয়া জান বাঁচিল না রে ভাই। আরে, তুমি তো সম্পত্তি কিতা করতা? আরে, তো কিপটামি করো ওখানে। কিছু ফকির ফকরারে দেও না কেনে বাটিয়া? কেনে গো, দিলাম না নি, কতবার দিলাম। ও তুমরারে যদি বরস বরস দেওয়া লাগে, তে আমরা আগুয়াইতাম পারমু নি গর্দন? আচ্ছা, খালি মানষরে দিরায়, খালি কও দিরায়, দিরায়, কোন দিনও কারে দিছো? আর তুমার ভাইর গোস্ত যেন খালি আনছো, আনি আনি যেন মারিয়া খাইছো মানষরে। দিবা, আমি দিমু পয়সা বটান, বুঝছো নি? চাইবো পয়সা বটান দিও না, তাইন প্রতি বছর তুমারে ফোন দিয়া কয়। কওয়ার পরে একটা টেকা ফকির ফকরারে দেইন না, সারা নিজে মারিয়া খাই। ইয়া আল্লাহ গর্দন, ও নুন খাইয়াও নিমক হারামি করলে কিলা গর্দন? দেখলায় নি, কত বড় বেইমান। যা, বারো, বারো, কুনু টেকা দিতাম না। যাও, আমি পাঠাইমু বাড়ি। আচ্ছা, ওয়ালাইকুম সালাম। ওরগি যা। নষ্ট ফুড়ি খানোর, নষ্ট। ভাই সাহেব, ইলা মানষর লগে মাতইন না। আমি যাইতাম কি নি আবার ফিরিয়া? আরে রে বা ভাই, তুই বারা থাকস, দেশর হালকাল তুই বুঝবাইতে নায় রে ভাই। হে, ইতা অউ দেখরায় নি জোয়ান ফুড়ি, হে, দেখরায় নি, তাইর বাপে বিয়া দিছে, রইছে না, আইছে অনো, আইয়া আরিয়া অখন ভিক সিক করে, নষ্টামি করে। অইছে, ভাইসাব, বও তুমি, আমি আই, আইয়ার আমি, বও। দেখিস কুনুবায় যাইস না, আউট যাইস না কুনুবায়, ফাঁসি যাইবে। দেখা তার তো মাছ আছে কিছু না নি? ও ভাই, ভাই, ভালাই মাছ। এলা চাচা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি আপনি? ওই, ভালা আছি। কিতা আল্লাহ, তো শুনলাম না তুমি বিদেশ গেলাগি, অইছে না নি তোমার? গেলাম, তোমার ভাই কইন তুলা টেকা উকা দিতে তাই না করো, কইন টেকা উকা দিলাম না, তোমারে ফোন দিতে তুমি ফোন উঠাও না। তার বা আমি ঝামেলাত আছলাম, বুঝছো নি? তো দিছইন না, ভাইসাবে দিছইন না নি টেকা পয়সা? দিছইন না। তানরে তো আমি প্রতি মাসও দেই বা, কই দান দক্ষিণা কেউ বিপদো পড়লে দিই। দিছইন না, না নি তাই? এই টেকা পয়সা দিলাম, কিতা করলাম, আমি ভাই নাই। টেকা তো দিছি বা, ফকির গুরারে বাটিয়া যার অইছে, গাড়ি উড়ি কিনলাম, ঘর বানাইলাম, বাড়ি বানাইলাম। লা, তোমরা গরিব গুরারে দিলায় না। গাড়ি কিনলাম বা, ফুলকিত মাছ ফালাইলাম, বাড়ি ওখান কাম করলাম, ওটা যেন করিয়া দিয়া গেছলা, ওখান কাপুরাইলাম। মানুষরে তো আলাদা টেকা দিলাম। মানুষর লাগি তো দিছি, মানুষরে দিছি তো। মামু, তুমি জানো না, ইনো কইছি কেনে? বড় আমি একটা টেকা মানষরে দেই না, গরিব মিসকিনরে দেই না, একটা টেকা দেই না। ও তো সব টেকা দিলাম, তান বাটিছইন না। না মামু, তান যে কিপটা মামু, আমার বড় মামু। ও সোনার নগু আইছে, ওলা দেখি তাইন, আমি যে শরম পাইয়ার রে বা, তোমার মামু বড়, তাইন ইগুরে দেখাইয়া বার করি দিরা। মানষরে বা যে শরম দিন আমরা রে বা, বাজার হাটে পাইলে। ওই তোমার বড় মামু ওলা নিবা। আইজ জিকাইতাম, হয় দেশো থাকমু নাইলে আবার যাইমুগি সৌদি আরব। ওই যাও। বাড়িত গেলই। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি রে বো। ভাইগুতারে অত করিয়া বুঝাইলাম, হে বুঝে না। সারা টেকা পয়সা মনো লয় বাটিয়া দিলাইবো, হায় রে হায়। দেখো চাইবা শুনা। সারা টেকা পয়সা আরো লগে আরো এগুর লগ লইছে। ভাইসাব, দুখান কথা মাতিতাম আইছি আমি। ইয়া আল্লাহ রে ভাই, আইছত নি? ইয়া আল্লাহ। কি অইছে কিতা? অখন মাথা গরম করিও না। ও যে গত বছর দিয়া অত টেকা পয়সা দিলাম, তুমি ইতা মানষরে বাটিছো না? দিছি তো রে ভাই, কিছু কিছু দিছি, আর যেগুন বাঁচিছে, ওখান দিয়া নৌ, 6 ইঞ্চি ওখান কিনলাম রে ভাই। 6 ইঞ্চি কিনতাম, আমি তো কইছি দেশো আইলে আমি কিনমু, তুমি 6 ইঞ্চির দরকার আছিল তোমার সিএনজির, তুমি কইলায় না, আমি টেকা দিলাম নে। ও যে গরিব গুরারে আমি টেকা দিলাম, ইতা তুমি বাটিয়া দিলায় না কিতার লাগি? আরে ভাই, বুঝোস না কেনে, আমি কিতা একটা একলা খাইমু নি রে ভাই, বালার লাগি তো করলাম। বুঝছি, আগে আমরা আছলাম কিতা, একটা বার ভাবিয়া দেখো, আমি বিদেশ যাওয়ার আগে কিতা আছলাম। এর বাদে সোনারুনর গেছে আমি ওলা শরম পাইছি, এদিন তুমি ওলা তাইরে দেখাইয়া বার করি দিলায় যায়। ইতা ছাড়ো না কেনে, আর ওইটা কিতাত লেপাস তোমার আমি বুঝলাম না, আমি থাকিয়ার না দেশত, যাইয়ার গি আমি আবার ভাইসাব বিদেশ। না রে ভাই, রাগ করিস না, রাগ করিস না রে ভাই, বুঝাইছি। আল্লাহ আল্লাহ ডাকতায়, আমার গাড়ি ঘোড়া আছে, ওটা খিয়াল নিয়াল করতায়। ভাবি মরার বাদে, হ্যাঁ, আর ইতা কুনু কিছু আছে নি, বাড়িতেও তার আর খালি, তুমি খালি মানষরে লইয়া আছো, দান দক্ষিণা করতায়, আমি 100 দিন কইছি। ইয়া আল্লাহ রে বাবা, রাগ করিস না, আর ইতা করতাম না রে বা। বুঝবাই। তোমার ওটা লেবাস খুলবায় কিনা? 10 জন যেলা চলইন, ওলা চলো না কেনে? তা রে বা, আমার দাদার আমলি ড্রেস কিলা হালটাইতাম। না, ইতা খুলতে অইবো। অখন সমাজো যেলা 10 জন মানুষ চলইন, ওলা চলো, আল্লাহ আল্লাহ ডাকো, নামাজ পড়ো, খাও। তোমার আচ্ছা রে বাবা, রাগ করিস না, হালটাইলিমু, আর মানষরে ওটা দান খয়রাত করমু রে। আর উমুনি দিব নে? না, ইতা আর তুই না রে বাবা, ইতা তুই রাগ করিস না রে বাবা। গরিব গুড়ায় খাইলে ভাইসাব, বুঝছো নি? কার দোয়ায় যে আমরা অত টেকা পয়সা পাইয়ার, ইখান আবার খিয়াল করবায় নি তুমি? ইখান অবশ্য ঠিক কইছো রে ভাই। গরিবর দোয়া লাগছে গতিকে আইজ লাখ লাখ টেকা কামাইয়ার আমি, এ? ওই রে ভাই, ইখান ঠিক কইছো। একটা সময় বন্ধ কুদাল মারতে মারতে মেরামত আলীর দিন গেছে রে ভাই। আমি তো ছোট আছলাম, আমি আমার সব কিছু মনো রইছে, এর কারণে আমি দান দক্ষিণা মানষরে করি। আর ইতা ছাড়ো, আর জীবনে মানষরে হিংসাইবায় না। যেগুরে ফকির আক, ফকরা আক, যে 10 টেকা পারো, 5 টেকা পারো, চাউল এক টক দিয়া। অইছে রে ভাই, এখন আর ইতা করতাম না রে ভাই।